వైసీపీ నేత గన్నవరం మాజీ ఎమ్మెల్యే వల్లభనేని వంశీకి మరో ఎదురు దెబ్బ తగిలింది. గన్నవరం టీడీపీ కార్యాలయంపై దాడి కేసులో వంశీ రిమాండ్ పొడిగిస్తూ సిఐడి కోర్టు ఉత్తర్వులు జారీ చేసింది. ఏప్రిల్ 23 వరకు రిమాండ్ విధించింది కోర్టు. ఈ కేసులో వంశీతో పాటు రిమాండ్ ఖైదీలుగా ఉన్న మరో 9 మందిని బుధవారం సిఐడి అధికారులు న్యాయస్థానంలో హాజరుపరిచారు. మరోవైపు నిన్న సత్యవర్ధన్ కిడ్నాప్ కేసులో వంశీకి ఈ నెల 22 వరకు రిమాండ్ పొడిగిస్తూ విజయవాడ ఎస్పీ ఎస్సీ ఎస్టీ కోర్టు ఆదేశాలు జారీ చేసింది. దీంతో వల్లభనేని వంశీ పరిస్థితి ఎరక్కపోయి ఇరుక్కుపోయినట్టు తయారైంది.